พี่น้อง ผู้ข้ามาแสดงความยินดีกับเจมส์ จักรพันธ์ เจมส์ จักรพันธ์จบปริญญาตรีเรียบร้อยแล้ว พี่น้องเอ๋ย สิรับปริญญาตรีเนี่ย ซ้อมใหญ่วันที่ 28 สิงหาคม อยู่มหาวิทยาลัยสวนสุนันทากรุงเทพมหานคร มื้อรับจริงนั้น 3 กันยายน อยู่มหาวิทยาลัยราชภัฏนครปฐม จังหวัดนครปฐม จบการศึกษาจากสาขาสาธารณสุขศาสตร์และส่งเสริมสุขภาพ วิทยาลัยสหเวชศาสตร์ มหาวิทยาลัยสวนสุนันทา ราชภัฏสวนสุนันทา พี่น้องเอ๋ย โอ้ เจมส์จบสวนสุนันทาได้นี่บ่เป็นธรรมดาเด้อ เก่งเติบพี่น้องเอ๋ย และที่สำคัญทั้งรำทั้งเรียน เรียนไปนำรำไปพร้อม คนหยังมาเก่งคักแท้ พอปีก่อนๆ นี่ลาวอยู่ประถมบันเทิงศิลป์เนาะ มาปีต่อมา มาอยู่กับหมอลำเสียงสะกิดใจนี่ ฤดูกาลนี้ก็อยู่กับเสียงสะกิดใจ พี่น้องเอ๋ย ป๊าด คือเก่งแท้ เทิงรำเทิงเรียน เพราะว่าตอนปีนั้นอยู่กับประถมนี่ งานเพิ่นก็หลายไปตลอดเนาะ ลาวเรียนนำ ลาวอาจสิไปรำนำบ่ไหวสินะ ก็เลยลาลงจากประถม บัดนี้ปีต่อมามาอยู่กับเสียงสะกิดใจ เพราะว่าเสียงสะกิดใจช่วงแรกก็งานบ่ทันหลายเทื่อ บัดนี้งานหลายแล้วเด้ เสียงสะกิดใจเริ่มมีชื่อมีเสียงแล้ว พอดีครับ ลาวจบแล้วพี่น้องเอ๋ย สิได้ไปหารำอย่างเต็มที่ โอ้ย เก่งสุดยอด รำไปนำเรียนไปพร้อม ชื่นชมเด้อ ชื่นชมเด้อ แล้วก็รูปหล่อเสียงดี มื้อนั้นไปซ้อมรำขอนแก่น เสียงดีดีเด้อ เจมส์ จักรพันธ์ พี่น้อง เจมส์ จักรพันธ์ หมอลำเสียงสะกิดใจ พี่น้องเอ๋ย แล้วก็เข้ารอบการคัดเลือกรายการบัลลังก์หมอลำทางช่อง 7 สีทีวีเพื่อคุณด้วยนะ หนึ่งในนั้นเข้ารอบ 60 คน หนึ่งในนั้นคือเจมส์ จักรพันธ์ พี่น้องเอ๋ย คณะเสียงสะกิดใจนี่เข้ารอบสองคน ซี ธนาทิพย์กับเจมส์ จักรพันธ์ ก็เป็นกำลังใจให้เด้อ ก่อนอื่นมาแสดงความยินดีก่อนกับการจบปริญญาตรีครั้งนี้ คณะสาธารณสุขศาสตร์ส่งเสริมสุขภาพ วิทยาลัยสหเวชศาสตร์ มหาวิทยาลัยราชภัฏสุนันทา ชื่นชม ชื่นชม เด็กน้อยสมัยซุมื้อนี้ โอ้ย เรียนนี่มีแต่แบมือเงินขอพ่อ แบมือขอแม่ ค่าหอแน่ ค่าอันนั้นอันนี้ โอ้ย เปลืองหลายเติบพี่น้องเอ๋ย บัดนี้เพิ่นเรียนไปนำ หาเงินเรียนเองพร้อม สุดยอดเลย พระเอกเจมส์ จักรพันธ์ เจริญ เจริญเด้อ คำแพงอีพ่อ ออกมาแล้วสิมาเป็นหมอลำ หรือสิไปเป็นหมอสาธารณสุข บัดนี้จบสาธารณสุขเด้ เลือกเอาระหว่างหมอยากับหมอลำ สิไปเป็นหมอแนวใด แต่ที่แน่ๆ ฤดูกาลนี้นะ 69-70 ขึ้นกับหมอลำเสียงสะกิดใจ เจมส์ จักรพันธ์ ให้เจริญ เจริญเด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ